हेलो फ्रेंड्स एला उन्नारू वेलकम बैक टू अवर चैनल गत रेंडु मूडु वाराल नुंची वीडियो चेयट्लेदु इंट्लो कोंचेम पनि उंडडं वल्ल वीडियो अयिते चेयट्लेदु मा सिस्टर म्यारेज तर्वात फ्यामिली मोत्तं समर अकेशन की बॉम्बे वेल्लडं जरिगिंदि सो अंदुवल्ल वीडियो अयिते डिले अयिंदि सो खच्चितंगा वीक्ली वन्स वीडियो अयिते कंपल्सरीगा वस्तुंदि सो ई रोजु टापिक एंटंटे मैं फ्रेंड्स किंदा चाला मंदी कामेंट सेक्शन लो कामेंट्स अयिते चेस्तुन्नारु अलागे बाइक संबंधिंचिन सर्वीस संबंधिंचिन कामेंट्स अयिते चाला चेस्तुन्नारु सो किंदा कामेंट सेक्शन लो रिप्लाई इस्तुन्नानु गानी इंका एक्कुव अदे कन्वर्जेशन अयिते जरुगुतुंदि सो दानिकि संबंधिंचि ई रोजु क्वेश्चन अंड आंसर्स संबंधिंचिन वीडियो ओकटि चेद्दाम अनुकुंटुन्नानु सो इलागे ई क्वेश्चन अंड आंसर्स वीक्ली ఒక వీడియో అయితే చేస్తానికి ట్రై చేస్తాను కొన్ని కామెంట్స్ అయితే పిక్ చేయడం జరిగింది సో మన ఛానల్ లో మీరు చాలా మంది వాచ్ చేస్తున్నారు సో సర్వీస్ మెయింటెనెన్స్ కి సంబంధించిన డౌట్స్ గాని అలాగే కొత్త వెహికల్ కి సంబంధించిన డౌట్స్ గాని కింద కామెంట్ సెక్షన్ లో మీరు తెలుపునట్లయితే ఇలాంటి క్వశ్చన్ అండ్ ఆన్సర్స్ వీడియో కూడా ఒకటి చేయడానికి ప్రయత్నం చేస్తాను కంపల్సరీగా వీక్లీ వన్స్ ఒక వీడియో అయితే చేస్తాను సో ఈ రోజు కొన్ని क्वेश्चन्स अयिते पिक चेयडं जरिगिंदि किंद कामेंट सेक्षन लो मन सब्सक्राइबर्स पेट्टिन कोन्नि क्वेश्चन्स अयिते पिक चेयडं जरिगिंदि इप्पुडु मीकु चेप्तानु वन बै वन चेप्पि मीकु आ कामेंट की रिप्लाई अलागे आ कामेंट की एक्सप्लेन चेसे प्रयत्नं चेस्तानु सो रीसेंट गा वच्चिन कामेंट मेडम गारु ओक कामेंट चेशारु सो मेडम गारि पेरु भवानी जोश्ना गारु सो आमे कामेंट मेडम एला चेशारंटे इंजन आयिल चेंज चेसिनट्लु मनकि एला तेलुस्तुंदि अलागे अन्नी पार्ट्स बागुन्नायनी टेक्नीशियन चेक चेसिनट्लु मनकि एला तेलुस्तुंदि सो एक्सप्लेन चेयंडि प्लीज अनि ज्योत्स्ना भवानी गारु अडगडं जरिगिंदि कामेंट सेक्षन लो इंजन आयिल चेंज चेसिनट्लु मनकि एला तेलुस्तुंदंटे इंजन आयिल चेंज चेसिन तर्वात मन बैक गानी स्कूटर गानी नडिपिस्तुंटे इंजन चाला स्मूत् नाइस वस्तुंदि चाला स्मूत् गा सौंड वस्तुंदि सो प्रीवियस गा मनं नडिपिंचिनप्पुडु नाइस अयिते वस्तुंदि गानी इंजन आयिल चेंज चेसिन तर्वात चाला स्मूत् बीटिंग अयिते वस्तुंदि मेडम सो अदे विधंगा पार्ट्स अन्नी चेंज चेशारा लेदा अनि एला तेलुस्तुंदनि मेडम अडुगुतुन्नारु सो पार्ट्स अन्नी चेंज चेशारा लेदा अनेदि फस्ट मनकि वेहिकल गुरिंचि एमी तेलियनप्पुडु टेक्नीशियन दग्गर तीसुकेल्ते వెహికల్ చెక్ చేసిన తర్వాత ఒక బ్రేక్ కేబుల్ పోయింది అలాగే యాక్సిలరేటర్ కేబుల్ కంప్లైంట్ ఉంది లేకపోతే క్లచ్ ప్లేట్ కంప్లైంట్ ఉంది అని చెప్పినప్పుడు మీరు ఏం చేయాలంటే సో క్లచ్ ప్లేట్ రీప్లేస్ చేయాలని టెక్నీషియన్ చెప్తే సో ఆ క్లచ్ ప్లేట్ పాత రీప్లేస్ చేసిన తర్వాత క్లచ్ ప్లేట్ మీరు చూపించండి అని టెక్నీషియన్ అడిగితే తప్పనిసరిగా చూపిస్తాడు సో అదే విధంగా ఏ పార్ట్ రీప్లేస్ చేయాలి అనిక్ టెక్నీషియన్ చెప్పిన పాత పార్ట్స్ అయితే మా బండికి సంబంధించిన ఏ పార్ట్స్ అయితే రీప్లేస్ చేశారు మీరు చూపించండి అని అడిగితే ఖచ్చితంగా టెక్నీషియన్ చూపిస్తాడు సో అదే విధంగా పార్ట్స్ అన్నీ బానే ఉన్నాయి చెక్ చేసాము అని మీకు ఎలా తెలుస్తుందంటే సో ఇంజన్ నుంచి నాయిస్ ఏమీ రాదు సో పార్ట్స్ అన్నీ బాగుంటాయి ఇంజన్ నుంచి నాయిస్ రాదు అలాగే మనకి గేర్ బాక్స్ నుంచి సౌండ్ రాదు సో ఏమాత్రం నాయిస్ లేకుండా పికప్ కరెక్ట్గా ఉండి మైలేజ్ కరెక్ట్గా ఉంటే सो इंजन करेक्ट गाने उंदी अलगे वेहिकल कूडा करेक्ट गाने उंदी अनि ऐडेंटिफाई चेयोच्चु सो अदे विधंगा मन फ्रंट गानी रियर गानी टैर्स स्कूटर गानी अलगे मोटर सैकिल गानी टैर्स अरिगिनवंटे सो दानि वल्ल कूडा मैलेज ड्राप अयिपोतुंदी सो ई पार्ट्स अन्नी मीरु स्कूटर गानी लेकपोते मोटर सैकिल गानी टेक्नीशियन की इस्ते अन्नी चेक चेसि चेप्तादु सो पार्ट्स रीप्लेस चेयालनि चेप्पिनप्पुडु मीरु पात पार्ट्स कूडा माकु चूपिंचंडि अनि टेक्नीशियन चेप्ते ओक ब्रेक केबल रीप्लेस चेसिना लेकपोते ओक क्लच केबल रीप्लेस चेसिना ओक लेकपोते इंका वेरे ऐटम एं चेसिना एलक्ट्रिकल संबंधिंचिन बल्ब गानी एं चेंज चेसिना कूडा पात पार्ट चूपिंचमनि टेक्नीशियन अडिगिते खच्चितंगा चूपिस्ताडु सो मीरु इलागा पात पार्ट एदि रीप्लेस चेसिंदो इला चूडोच्चु అంతేకాకుండా ఆ టెక్నీషియన్ చెక్ చేసిన తర్వాత 100% టెక్నీషియన్ చెక్ చేసిన తర్వాత వెహికల్ బాగుందంటే కండిషన్ బాగున్నట్టే మనం అనలైజ్ చేసుకోవాలి సో అలా కాకుండా ఏమైనా ప్రాబ్లం ఉందని టెక్నీషియన్ చెప్తే మీరు దాన్ని రీప్లేస్ చేసిన తర్వాత ఆ పార్ట్ చూపించమని టెక్నీషియన్ అడిగితే తప్పనిసరిగా చూపిస్తాడు సో దాన్ని బట్టి మనం వెహికల్లో ఏ పార్ట్ రీప్లేస్ చేసాము లేకపోతే వెహికల్ ఎలా ఉందని మనం ఐడెంటిఫై చేయొచ్చు ఫ్రెండ్స్ అలాగే ఇంకో క్వశ్చన్ వచ్చి సురేష్
बी सुरेश अड़ुतुन्नारु ट्राक्टर इंजन आयल बाइक की यूज चेयोच्चा अनि अड़ुतुन्नारु सो चला मंची क्वेश्चन इदे चला मंची क्वेश्चन अनि चेप्पोच्चु सो ट्राक्टर इंजन आयल बाइक की चेंज चेयोच्चा अनि अड़ुतुन्नारु सो ब्रदर की ट्राक्टर उन्नट्टु उंदि दानि गुरिंचि आ इंजन आयल दीनिकि कूडा वाडोच्चा अनि अड़ुतुन्नारु सो सुरेश गारु याक्चुअल गा चूसुकुन्नट्लयिते सो ट्राक्टर की मनं वाड़े इंजन वच्चि डीजल इंजन सो बाइक की मनं वाड़े इंजन वच्चि पेट्रोल इंजन सो बाइक पार्ट्स की अलगे ट्राक्टर पार्ट्स की चला व्यत्यासं उंदि सो ट्राक्टर पार्ट्स चला हार्ड गा उंटायि सो अलगे बाइक इंजन पार्ट्स पेट्रोल इंजन कोंचें सेंसिटिव गा उंटायि कोंचें हार्ड मेटीरियल तक्कुव उंटुंदि अलगे ट्राक्टर इंजन पार्ट्स हार्ड मेटीरियल तो मैनुफैक्चरिंग चेयडं जरुगुतुंदि सो अदे विधंगा ఈ గ్రేడ్ సంబంధించి 50W40 ట్రాక్టర్ కి యూస్ చేస్తాం ఇంజన్ ఆయిల్ సో అలాగే బైక్ ఇంజన్ ఆయిల్ గ్రేడ్ వచ్చేసరికి 20W40 ఇంజన్ ఆయిల్ గ్రేడ్ ని యూస్ చేస్తాం సో యాక్చువల్ గా ఈ గ్రేడ్స్ అయితే నేను చెప్పకూడదు ఇది కాన్ఫిడెన్షియల్ అలాగే ఇప్పుడు ఉన్న ఆ టూ వీలర్ గాని అలాగే ట్రాక్టర్ షోరూమ్స్ గాని గ్రేడ్స్ అన్ని కూడా కస్టమర్ కి ఎవర్ కూడా రివీల్ చేయొ సో కాన్ఫిడెన్షియల్ గా ఉంచుతాయి కానీ నేను రివీల్ చేయకూడదు కానీ నేను చెప్తున్నాను గ్రేడ్స్ సంబంధించిన డిటైల్స్ అన్ని మీకు చెప్తున్నాను అంటే మీరు క్వశ్చన్ అడిగారు కాబట్టి నేను గ్రేడ్స్ అనేది చెప్పడం జరుగుతుంది సో అందువల్ల యాక్చువల్ గా డీజిల్ ఇంజన్ నడిపిన డీజిల్ ఇంజన్ అది వర్క్ చేసే కండిషన్ బట్టి ఇంజన్ హీట్ సంబంధించి సో ఆ గ్రేడ్ అయితే అలా మెయింటైన్ అవుతుంది సో పెట్రోల్ ఇంజన్ ఎక్కువ ఓవర్ హీట్ తో నడుస్తుంది సో ఈ గ్రేడ్ మెయింటైన్ అవుతుంది సో 20W40 ఈ గ్రేడ్ తో ఎక్కువ రెగ్యులర్ గా ఇదే యూస్ చేస్తాము అన్ని వెదర్ కండిషన్స్ తోనే సో ఎక్కువ మనం 20W40 ని ఎక్కువ వాడుతున్నాం సో ఒక వింటర్ సీజన్ లో గాని సమ్మర్ సీజన్ లో గాని అలాగే రైనీ సీజన్ లో గాని ఎక్కువ 20W40 ని ఎక్కువ ప్రిఫర్ చేస్తారు మాక్సిమం టెక్నీషియన్స్ అందరూ సో అవుట్ సైడ్ వర్క్ షాప్స్ లో సో ఈ గ్రేడ్ అనేది బయట వెదర్ ని బట్టి కూడా టెంపరేచర్ ని బట్టి ఈ గ్రేడ్ అనేది డిసైడ్ చేస్తూ ఉంటారు ఈ గ్రేడ్స్ అనేవి సో డీజిల్ ఇంజన్ లో పనిచేసే ఓ ఇంజన్ పనిచేసే ఆ టెంపరేచర్ ని బట్టి వెదర్ ని బట్టి కూడా గ్రేడ్స్ అనేవి చేంజ్ అవుతూ ఉంటాయి అలాగే ఒక్కొక్క ఏరియాలో అంటే నార్త్ ఏరియాలో ఎక్కువ హాట్ గా ఉంటుంది అలాగే తమిళనాడు ఊటీ అటువంటి ప్రదేశాల్లో కొంచెం కోల్డ్ కండిషన్స్ లో వేరే గ్రేడ్ యూస్ చేస్తుంటారు సో ఈ టెంపరేచర్ ని బట్టి ఈ గ్రేడ్స్ అనేవి డిసైడ్ చేస్తూ ఉంటాం సో అదే విధంగా పెట్రోల్ ఇంజన్ వచ్చేసరికి 20W40 ని ఎక్కువ యూస్ చేస్తాం సో ఈ రెండు ఇంజన్ ఆయిల్ మీరు దగ్గర పెట్టి చూసినట్లయితే ట్రాక్టర్ వాడే ఇంజన్ ఆయిల్ ఎక్కువ థిక్నెస్ తో ఉంటుంది అంటే ఎక్కువ చిక్కగా ఉంటుంది అలాగే మీరు బైక్ వాడే ఇంజన్ ఆయిల్ మీరు గమనించినట్లయితే కొంచెం పల్చగా ఉంటుంది సో లూబ్రికేషన్ కూడా డిఫరెంట్ గా ఉంటుంది సో ట్రాక్టర్ ఇంజన్ లో ఎక్కువ హీట్ ప్రొడ్యూస్ అవడం వల్ల ఎక్కువ లూబ్రికెంట్స్ కోసం ఆ చిక్కదానం నుంచి ఎక్కువ లూబ్రికేట్ అవుతుంది అలాగే పెట్రోల్ ఇంజన్ ఓవర్ హీట్ అవుతుంది కానీ లూబ్రికెంట్స్ చిన్న ఇంజన్ కావడం వల్ల ఎక్కువ లూబ్రికెంట్ కొంచెం పల్చదనంగా విస్కాసిటీ అయితే కనిపిస్తుంది సో విధంగా సో ట్రాక్టర్ ఇంజన్ ఆయిల్ ట్రాక్టర్ కే వాడాలి బైక్ ఇంజన్ ఆయిల్ బైక్ కే వాడాలి సో ట్రాక్టర్ ఇంజన్ ఆయిల్ బైక్ లో పోయకూడదు బైక్ ఇంజన్ ఆయిల్ ట్రాక్టర్ లో పోయకూడదు సో విస్కాసిటీ చేంజ్ ఉంది అలాగే గ్రేడ్ కూడా చేంజెస్ ఉంటాయి సో మనం బైక్ ఇంజన్ ఆయిల్ బైక్ కే యూస్ చేయాలి సో ట్రాక్టర్ ఇంజన్ ఆయిల్ ట్రాక్టర్ కే యూస్ చేయాలి సో ఇది ఫ్రెండ్స్ ఈ రోజు వీడియో ఈ రోజు టాపిక్ అలాగే ఈ సర్వీస్ మెయింటెనెన్స్ సంబంధించిన షెడ్యూల్ సంబంధించిన కామెంట్స్ అయితే చాలా వస్తున్నాయి సో ఇక్కడ నుంచి వీక్లీ వన్ వీడియో అయితే చేస్తాను కింద మీరు కామెంట్ పెట్టండి అలాగే సర్వీస్ సంబంధించిన ఏ డౌట్ ఉన్నా వారంటీ సంబంధించిన సర్వీస్ సంబంధించిన అలాగే మీ వెహికల్ మైలేజ్ రాకపోయినా ఇంకా కారణాలు ఏమైనా సో వారంటీ అలాగే ఎలక్ట్రికల్కి సంబంధించిన BS6 BS4 పార్ట్స్కి సంబంధించిన ఏ ప్రాబ్లమ్స్ ఉన్నా కింద కామెంట్ సెక్షన్లో మీరు కామెంట్ చేయండి నేను మీకు రిప్లై చేయ ప్రయత్నం చేస్తాను అలాగే వీక్లీ వన్స్ ఇలాంటి వీడియో ఒకటి చేయడానికి ప్రయత్నం చేస్తాను సో ఈ వీడియో అయితే ఇది ఫ్రెండ్స్ సో ఈ వీడియో మీద మీ అభిప్రాయాన్ని కింద కామెంట్ సెక్షన్లో తెలపండి సో ఏమైనా డౌట్స్ ఉన్నా మీ వెహికల్ మీరు వెహికల్ యూజ్ చేస్తున్నట్లయితే బైక్ కానీ అలాగే స్కూటర్ కానీ ఏ బైక్ అయినా యూజ్ చేస్తున్నట్లయితే ఆ బైక్లో ఏమైనా ప్రాబ్లం ఉంటే కింద కామెంట్ సెక్షన్లో తెలపండి మళ్ళీ మీకు రిప్లై చేయ ప్రయత్నం చేస్తాను ఏ కంపెనీ నుంచి ఎంతెంత వారంటీ మనకు వర్తిస్తుంది వెహికల్ తీసుకున్న దగ్గర నుంచి అవి కూడా మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో రాయండి వీక్లీ వన్స్ ఇలా క్వశ్చన్ అండ్ ఆన్సర్స్ వీడియో ఒకటి చేయడానికి ప్రయత్నం చేస్తాను
सो ई वीडियो ने खचिता लाइक चेयर सो लाइक चेयर वीडियो चूंत लाइक चेयर खचिता लाइक सपोर्ट चेयर सो मेरे लाइक द्वारा मैं वीडियो को बूस्टिंग वस्तु अलगे नीन मरी वीडियो चेयर प्रोत्साहा कल एंकरेज सो डू नॉट फॉरगेट टू सब्सक्राइब एंड लाइक थैंक्स फॉर वाचिंग इंको वीडियो इंको टॉपिक तो मल्ली कल्सुकुंदाम।